พี่น้อง มุมเก่ามุมเดิมเนาะพี่น้องเนาะ อยู่ห้องคือเก่าเด้อพี่น้องเด้อ นี่ ถ้าได้เห็นคำหวานเนาะ ออกหน้ากล้องเด้อพี่น้อง ก็สิอยู่ห้องเนาะพี่น้องเนาะ ที่คำหวานเว้าทุกครั้งทุกคลิปเนาะพี่น้องเนาะ ก่อนอื่นก็สบายดีและสวัสดีเด้อพ่อแม่พี่น้องกันเบิดสู่ผู้สู่คนเนาะ บ่ว่าสิอยู่ฝั่งไทย ฝั่งลาว หรือต่างประเทศ ก็ยินดีต้อนรับเข้าสู่ช่องคำหวานแชนแนลเด้อ มาพบมาเจอกับคำหวานมื้อนี้เนาะพี่น้อง คำหวานก็สิมาขอบบุญขอบคุณพ่อแม่พี่น้องกันเบิดสู่ผู้สู่คนเนาะพี่น้องเนาะ ช่องยูทูบคำหวานตอนนี้ก็คนติดตาม 1,100 แล้วเนาะพี่น้องเนาะ ก็ขอบบุญขอบคุณพ่อแม่พี่น้อง หรือว่าเอฟซีคำหวานกันเบิดสู่ผู้สู่คนเนาะ ที่เข้ามารับชมกดติดตามช่องคำหวานเนาะ ถ้าว่าบ่มีพ่อแม่พี่น้องเฮาก็บ่มีคำหวานในมื้อนี้เนาะพี่น้องเนาะ เพราะว่าพ่อแม่พี่น้องเฮามากดติดตามแล้วก็เบิ่งคลิปให้คำหวานเนาะ คำหวานก็มีกำลังใจได้ออกไปถ่ายข้างนอกเนาะพี่น้องเนาะ ถ่ายคลิปให้พ่อแม่พี่น้องเฮาเบิ่ง ถ้าว่าลงคลิปไปแล้วบ่มีพ่อแม่พี่น้องเฮาเบิ่งให้คำหวาน คำหวานก็บ่มีกำลังใจได้เนาะพี่น้องเนาะ สิไปทำคลิปเนาะ สิไปถ่ายคลิปให้พ่อแม่พี่น้องเฮาเบิ่งข้างนอกเนาะ เพราะว่าคลิปคำหวานก็ใช้ชีวิตในประเทศไทยเด้อพี่น้องเด้อ ไปเลาะทำบุญบ่ ไปเลาะตลาด ไปเดินห้างเนาะพี่น้องเนาะ ก็ได้ถ่ายบรรยากาศให้พ่อแม่พี่น้องเฮาเบิ่ง ก็อย่าฟ้าวเบื่อฟ้าวหน่ายเด้อพี่น้องเด้อ คำหวานก็สิถ่ายแบบว่า บางทีพ่อแม่พี่น้องเฮาเม้นเข้ามาก็สิว่าเห็นคลิปเดิมๆเนาะพี่น้องเนาะ คำหวานก็บ่รู้ว่าสิไปถ่ายไกล เพราะว่ามันไปไกลบ่ได้เนาะพี่น้องเนาะ คำหวานก็สิถ่ายแบบว่าคลิปเดิมๆแหน่ บ่อนเก่าแหน่เนาะ เพราะว่าไปไกลหลายก็คำหวานก็บ่ได้ไปเนาะพี่น้องเนาะ เพราะว่านั่งรถนั่งรางไปเนาะ เฮาก็บ่อยากไปไกล อีกอย่างวันหยุดเฮาก็บ่หลายเนาะพี่น้องเนาะ ก็ไปเลาะถ่ายคลิปให้พ่อแม่พี่น้องเฮาเบิ่งเนาะ ถ้าผู้ใดเห็นคลิปนี้แล้วเนาะพี่น้องเนาะ บ่ทันได้กดติดตามเด้อพี่น้องเด้อ ก็กดติดตามไว้แหน่เด้อพี่น้อง ก็กดติดตามไปเรื่อยๆเนาะพี่น้องเนาะ กดติดตาม กดกระดิ่งแจ้งเตือน เพื่อคำหวานได้อัปเดตคลิปใหม่ๆเนาะพี่น้องเนาะ ถ้าว่าได้เบิ่งคลิปแล้วก็อย่าลืมเนาะ กดไลค์ คอมเมนต์กันเข้ามาเด้อพี่น้องเด้อ ถ้าว่าเฮาคอมเมนต์หลายๆเนาะพี่น้องเนาะ มันก็สิเป็นอัลกอริทึมเนาะพี่น้องเนาะ เปิดการมองเห็นของคนที่ว่าเขาเบิ่งยูทูบเนาะพี่น้องเนาะ เขาก็สิขึ้นไปแจ้งเตือนเนาะ ถ้าว่าเฮากดไลค์หลายๆเนาะ แล้วก็คอมเมนต์เข้ามาเนาะพี่น้องเนาะ ว่าคำหวานเฮ็ดคลิปออกมาจั่งใด บ่ดีบ่ หรือว่าเป็นจั่งใดก็ติกันเข้ามาได้เนาะพี่น้องเนาะ เตือนคำหวาน คำหวานก็สิเอาไปแก้ไขปรับปรุงเด้อพี่น้องเด้อ ถ้าว่าคำหวานเฮ็ดบ่ดีเนาะ ก็เม้นเข้ามาได้บอกคำหวานเนาะพี่น้องเนาะ คำหวานก็บ่มีหยังหลายเนาะพี่น้องเนาะ คลิปนี้ก็มีแต่มาขอบบุญขอบคุณพ่อแม่พี่น้องกันเบิดสู่ผู้สู่คน หรือว่าเอฟซีคำหวานเนาะ ที่เข้ามาชมคลิปนี้แล้ว ก็ขอให้ทุกท่านเนาะ มีสุขภาพเข้มแข็ง ร่างกายแข็งแรงตลอดปีตลอดไปเด้อพี่น้องเด้อ ขอให้อยู่นำกันนานๆเนาะพี่น้องเนาะ คนที่ว่าเข้ามากดติดตามช่องคำหวานก็เป็นครอบครัวเดียวกันกับคำหวานเนาะพี่น้องเนาะ เพราะว่าคำหวานไปถ่ายคลิปลงไป พ่อแม่พี่น้องเฮาก็ได้เบิ่ง ก็เป็นครอบครัวเดียวกันเนาะพี่น้องเนาะ เบิ่งคลิปคำหวาน คำหวานก็บ่มีหยังหลายเนาะพี่น้องเนาะ คลิปนี้มีแต่สิมาขอบบุญขอบคุณพ่อแม่พี่น้องเฮาเนาะ เบิ่งคลิปให้คำหวานแล้วก็เบิ่งให้มันจบเด้อพี่น้องเด้อ เพราะว่าสิได้โฆษณาเข้าเนาะพี่น้องเนาะ ถ้าเบิ่งคลิปจบแล้วโฆษณามันสิเข้า แล้วก็มีรายได้ในช่องยูทูบเนาะพี่น้องเนาะ คลิปนี้ก็ฝากถึงเอฟซีคำหวานเนาะ เบิ่งคลิปให้คำหวานแล้วก็เบิ่งให้มันจบเด้อพี่น้องเด้อ แล้วก็คอมเมนต์กันเข้ามา แล้วก็กดไลค์เนาะพี่น้องเนาะ ตอนนี้ก็คนเริ่มเข้ามาทยอยกดติดตามเรื่อยๆแล้วเนาะพี่น้องเนาะ 1,000 กว่าแล้วพี่น้อง ก็ขอบคุณพ่อแม่พี่น้องกันเบิดสู่ผู้สู่คนเนาะ ค ที่เข้ามากดติดตามช่องคำหวาดเนาะ ถ้าว่าบ่มีพ่อแม่พี่น้องเฮาก็บ่มีคำหวาดในมื้อนี้เด้อพี่น้องเด้อ ไผที่เข้ามาชมคลิปนี้ขอให้ทุกท่านเนาะ เฮงๆ รวยๆ ปังๆ กันเบิดสู่ผู้สู่คนเนาะ คำหวาดก็สิได้จบคลิปไปก่อนแล้ว ก็สิกราบคำว่าสบายดีและสวัสดีเด้อพ่อแม่พี่น้องกันเบิดสู่ผู้สู่คนเนาะ